ในที่สุด ผลของการทำดีของน้องฮักแพง มันก็มีผลตอบรับแล้ว วันนี้มีเอฟซีทางไกลทักทายมาหา เพื่ออยากร่วมสมทบมาลัยว่าซั่น กราบทักทายสบายดีเอฟซีทุกๆท่าน เอฟซีทุกๆคนเนาะ กราบทักทายสบายดีเอฟซีของน้องฮักแพงเบิดสู่ผู้สู่คน เอฟซีของเจบ่าวลาวทั้งสองฝั่งโขง เอฟซีของสาวน้อยลำเพลินโชว์ มาในคลิปนี้มาพบพ้อกันกะค่อนข้างว่ามืดๆ ค่ำๆ แหน่จักหน่อยหนึ่งนะท่านผู้ชมเนาะ เจบ่าวลาวก็กินข้าวกินน้ำเป็นที่เรียบร้อยแล้ว และหวังว่าเอฟซี ท่านผู้ชมบ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว น่าจะพากันกินข้าวกินน้ำเป็นที่เรียบร้อยแล้วเนาะ เอา ก้าวเข้าสู่หัวข้อหลักของพวกเฮา มื้อนี้พวกเฮามีข้อความ มีหัวข้อมาโอ้มาลมมาแลกเปลี่ยนบทเรียนนำกัน ก็คือเรื่องราวเกี่ยวกับศิลปินโตน้อยโตหนึ่ง เป็นศิลปินนิวเจน กำลังมาแฮงและกำลังมีชื่อเสียง กำลังมีสิ่งดีๆ จะก้าวเข้ามา มื้อวานมื้อก่อนนี้ศิลปินคนนี้หากะแชร์โพสต์ของศิลปินคนหนึ่งที่เคลื่อนไหวมาว่าเนาะ เกี่ยวกับการทำดี เกี่ยวกับการสู้ชน เกี่ยวกับการเป็นผู้ให้คนอื่นสาก่อนเนาะ แล้วมันจะมีสิ่งดีๆ ที่ตามมา ในที่สุดเนาะ ในปีที่ผ่านมานี่น้องฮักแพงก็ได้ปฏิบัติเนาะ เป็นผู้ให้มาตลอด มีโอกาสก็ให้ มีน้อยให้น้อย มีหลายก็ให้หลาย ถ้าบ่มีน้องก็จำเป็นบ่ให้ แต่ว่าส่วนใหญ่น้องจะให้คนอื่นซะส่วนใหญ่เนาะ เปิดโอกาสให้คนอื่น ในเมื่อตนเองมีโอกาสมายืนอยู่จุดนี้แล้วนะ เมื่อไปเจอคนที่ด้อยโอกาสกว่า น้องก็จะให้ ในที่สุดสิ่งที่น้องกระทำมาเป็นปีๆ นี่ มันมามื้อนี้มันก็มีผลประโยชน์ตอบรับเป็นที่เรียบร้อยแล้ว มันมีเอฟซีแฟนคลับอยู่ทางไกลได้ติดต่อสื่อสารมาผ่านช่องทางส่วนตัวของน้องฮักแพงเนาะ ว่าอยากเฮ็ดนี่อยากเฮ็ดนั่น เดี๋ยวจะไปอ่านเบิ่งการเคลื่อนไหวว่ามันเป็นแนวใดท่านผู้ชมเนาะ ความจริงเรื่องราวเหล่านี้นี่ เกิดขึ้นมาหลายชั่วโมงแล้วแหละ เจบ่าวลาวบ่เห็นหากะเห็นเนาะ เดี๋ยวจะอ่านให้ฟังเด้อ เอื้อยติดตามเบิ่งความสำเร็จของหนูฮักแพงมาตลอด ตั้งแต่หนูยังบ่ทันย้ายวง นั่นหมายความว่าตั้งแต่ฮักแพงอยู่ที่วงสาวน้อยวงหนึ่งเนาะท่านผู้ชมเนาะ เอื้อยมักหนูว่าซั่น เอื้อยมักหนู หนูวางตัวดี มีมารยาท น่าเอ็นดู เอื้อยชื่อเอมมี่ อยู่ที่มาเลเซีย น่าจะเป็นคนไทยไปทำงานอยู่มาเลเซีย หรือว่าไปอาศัยอยู่มาเลเซียหรือบ่ท่านผู้ชมเนาะ เอื้อยมักเอาวิดีโอฮักแพงมาลงสตอรี่ตัวเองตลอด ปีก่อนเอื้อยเคยส่งของขวัญให้ฮักแพงใน ต.ต. ให้หลายๆ ได้ ให้หลาย ให้หลายเลยแหละว่าซั่นเด้ ให้หลายๆ เทื่อว่าซั่นเด้ แต่ว่าแม่ของฮักแพงคิดว่าเอื้อยคือเอมมี่อีกคนนึงว่าซั่นเด้อ เพราะคนชื่อเอมมี่มีหลายเด้ เอมมี่เป็นดารา เอมมี่เป็นดารา ที่เอมมี่เคยไปหาเอื้อยอุ๋งอิ๋งก็ชื่อเอมมี่คือกัน แม่ของน้องฮักแพงคิดว่าน่าจะเป็นเอมมี่อีกคนนึงซั่นเนาะ เพราะเอมมี่ บ่ฮู้เด้ไผเอมมี่ใดเนาะ นึกว่าจะส่งกล่องสุ่มไปให้ เลยขอแอดมาก่อน เพราะว่าลาวก็อยากส่งไปให้แหละ แต่ย้านเข้าใจผิดอีกตื่ม ย้านแม่ฮักแพงเข้าใจผิด ย้านฮักแพงเข้าใจผิด ว่าเป็นเอฟซีอีกคนนึง ว่าเป็นคนที่ชื่อเอมมี่อีกคนนึง ลาวก็เลยอยากทักทายมาบอกฮักแพงว่าบ่แม่นคนชื่อเอมมี่คนนั้นเด้อ อันนี้เอมมี่จากมาเลเซียเนาะ แม่นได๋ ถ้าเฮาให้ผู้ใดผู้หนึ่งไปแล้ว ถ้าคนฮับเข้าใจผิดมาตลอด สิ่งที่เฮามอบให้ไปมันก็บ่มีคุณค่าอิหยัง มันก็จะบ่มีความหมายอิหยัง ผู้ที่ได้ฮับก็จะไปยกยอปอปั้นที่ผู้ที่ส่ง ก็คิดว่าผู้ที่ส่งมาให้ มันจะยกยอปอปั้น มันจะดีใจนำผิดคน เพราะฉะนั้นแล้วการที่เจ้าทักมานี่มันก็เป็นการดีเนาะ หนูมีกลุ่มส่วนตัวเอฟซีที่เขาโอนเงินสมทบการทำมาลัยบ่ ว่าซั่น เผื่อเอื้อยมีโอกาสหรืออยากโอนสมทบนำ แล้วก็โตน้องฮักแพงก็มาตอบสั้นๆ ว่า หนูมีบ้านฮัก หลังจากนั้นก็ตัดไปเลย บ่เห็นว่าการเคลื่อนไหวอิหยังต่างๆ นะท่านผู้ชมเนาะ อันนี้เป็นเรื่องราวข่าวสารข้อมูลดีๆ น้องฮักแพงก็หากะเคลื่อนไหวโพสต์ไปมื้อวานมื้อก่อนนี่ บ่เสียดายเวลา บ่เสียใจเลย เนาะ เฮาบ่เคยอิจฉาผู้ใด เฮาบ่เคยบังเบียดริษยาผู้ใด ฮักแพงเคลื่อนไหวแชร์โพสต์นั่นเนาะ เมื่อมีโอกาสเฮาก็จะเป็นคนให้ คนให้ ให้คนอื่นก่อน ก่อนที่คนอื่นจะมาให้เฮาเนาะ ก็คือทำดีกับคนอื่นก่อน และก็บ่ได้หวังผลตอบแทนว่าคนอื่นจะต้องทำดีนำเฮา คือน้องฮักแพงหมายความว่าจั่งซี้ มีการเคลื่อนไหวเมื่อวานเมื่อก่อนนี้ ในที่สุดสิ่งดีๆ ก็เข้ามาแล้ว มีเอฟซีอยู่ทางมาเลเซีย และข้อยเชื่อว่าน่ะ คนที่อาศัยอยู่มาเลเซียนี่น่าจะเป็นศิลปินคนแรกที่มีเอฟซีอยู่ทางประเทศมาเลเซีย เพราะตามที่เจบอลลาวสังเกตเบิ่งศิลปินโด่งๆ ดังๆ หลายคนบ่มีใด อยู่มาเลซอกมาเลเซียบ่ค่อยได้ยินเว้ย มีแต่นิวซีแลนด์ ออสตราเลีย ก็คือออสเตรเลีย อยู่สิออสเตรีย โอ้ หลายหม่องหลายที่ แต่ว่าอยู่แถวอาเซียนของพวกเฮานี่ จะบ่ค่อยมี คันสิมีก็สิมีแต่ลาวนั่นแหละ เอฟซีทางลาวนี่ก็มีหลายอยู่ ศิลปินหมอลำเนาะ แต่เอฟซีจากมาเลเซียน่าจะเป็นศิลปินคนแรกที่มีเอฟซีไปพำนักอยู่มาเลเซีย ต้องขอแสดงความยินดีเนาะ ผู้นี้ลาวว่าลาวเคยให้น้องฮักแพงไปก่อนหน้านี้แล้วเนาะ แต่ตอนนั้นเพิ่นบ่ได้แสดงตัวตน แต่ว่าเพิ่นก็ติดตามมาตลอด อย่าลืมว่าติดตามฮักแพงตั้งแต่ตอนอยู่วงหนึ่ง เพราะฉะนั้นแล้วก็ถือว่าเป็นการดีเด้ คนที่ติดตามฮักแพงและมีการติดตามแบบเหนียวแน่น ถึงว่าน้องฮักแพงจะมีดรามงดราม่าตอนช่วงที่มาอยู่วงสองนี่นะ ถ้าคนที่ติดตามบ่เหนียวแน่น ก็สิละเมอเพ้อฝัน ก็สิหลงสิไหลไปนำเอฟซีกลุ่มที่คิดผิดนั่นแหละ กลุ่มที่ใส่ร้ายป้ายสีไปแล้ว แต่เอฟซีผู้นี้มีความเหนียวความแน่นเฮ้ย ติดตามมาตลอด จนมากระทั่งมื้อนี้ได้มาเปิดเผยตัวตนให้น้องฮักแพงฮู้ โอ้ ข้อยคิดว่าน้องฮักแพงก็จะมีความสุข ข้อยคิดว่าน้องฮักแพงได้แชทกับคนนี้ก็จะมีความสุข โอ้ ข้อยได้เอฟซีเพิ่มมาอีกแล้ว ข้อยได้พ่อฮักแม่ฮักเพิ่มมาอีกแล้ว ซ้ำบ่หนำติดตามมาตั้งแต่ก้าวแรกที่น้องฮักแพงเข้ามาอยู่วงสาวน้อยหนึ่งด้วยซ้ำไป โอ้ ฉะนั้นน้องฮักแพงต้องติดต่อหาผู้นี้หลายๆ เด้อ ถ้าหากว่าได้สิ่งของที่เขามอบมาให้ ได้มาลงมาลัยจะน้อยหรือจะหลาย อย่าสู่ไปเว้าว่าน้อยว่าหลาย ต้องขอขอบบุญขอบคุณ ต้องกล่าวและเอ่ยชื่อเพิ่นทุกครั้งที่ได้รับของขวัญ และที่สำคัญคือเอ่ยบอกที่มาพร้อม อย่าสู่เอ่ยแต่ชื่อหลาย จั่งใดมันจะเข้าใจผิดว่าเป็นผู้นั้นและเป็นผู้นี้ เอ่ยชื่อเพิ่นว่าเอมมี่มาจากมาเลเซีย ว่าแบบนี้โลดเนาะ ข้อยคิดว่าน้องฮักแพงน่าจะได้รับของขวัญจากแม่เอมมี่ที่มาจากมาเลเซียไวๆ นี่แหละ เดี๋ยวข้อยจะติดตามเบิ่งเนาะ เดี๋ยวคลิปหน้าถ้ามีการเคลื่อนไหวอีหยัง สองคนนี้ได้พัวพันกัน ได้ส่งข้าวส่งของมาหา ก็จะเอามาเฮ็ดอีกคลิปหนึ่งเนาะ สำหรับคลิปนี้ก็น่าจะฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย